ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ތައުރީފާ ސަނާ ތަކުރާރު ކުރަމުން ޙަޟްރަތަށް، ދަންނަވަމެ ޞަލަވާތް ސަލާމާ ފަށްފަށުން ކައު ސާހިބަށް. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ބަހުގެ ޢިލްމުވެރިޔާ ޑޭވިޑް ކްރިސްޓަލް ވިދާޅުވަނީ، އެއްވެސް ބަހަކީ ފަގީރު ބަހެއް ނޫނޭ. ކޮންމެ ބަހަކީ ވެސް އެ ބަހެއްގެ ޒާތުގަ މުއްސަނދި ބަހެކޭ. މި އުސޫލުން ބަލާއިރު، އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ ވެސް ނުހަނު މުއްސަނދި ފިސާރި ތިޔާގި ބަހެއް. އާދެ، މި ބަހަށް ލިބިފައިވާ ބަސްކޮށާރަކީ ވެސް ހަމަ އެހާމެ މުއްސަނދި ބަސްކޮށާރެއް. މިވަގުތުކޮޅު އަޅުގަނޑު ބަލާލާނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަމަށް. އާދެ، ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމަޔަށް ފެންނަނީ އަޅުގަނޑުމެންގެ ވަށައިގެންވާ މާހައުލުން. އާދެ، ކޮންމެ ބަހެއްގެ ބަސްކޮށާރަކީ ވެސް އެ ބައެއްގެ ބޭނުންތަކާ އެ ބައެއްގެ މާހައުލުގެ މައްޗަށް މުއްސަނދިވެ ތަރައްގީވާ ބަސްކޮށާރެއް. މިގޮތުން އަޅުގަނޑުމެންގެ ބަހުގަ ވެސް މި މުއްސަނދިކަން އެބަ ފެނޭ. އަޅުގަނޑުމެންގެ ވަށައިގެންވާ މާހައުލުގެ 99 އިންސައްތައަކީ ކަނޑުކަމަށް ވާއިރު، މި ކަނޑުގެ ތަފާތު ހިސާބުތަކަށް ކިޔާއުޅެނީ ތަފާތު ނަންތައް. އަޅުގަނޑާއެކު ކަނޑުމައްޗަށް އަރާލަމާތޯ؟ ހާހަލާ ފަޅުފަޅާ ގިރިގިރިއާ ބައްދަލު ނުވޭތޯ؟ ތިލަތަކާ އޮޅުތަކާ ފަރުތަކާ ފިނޮޅުތައް ނުފެނޭތޯ؟ އާދެ، މިއިން ކޮންމެ ތަނަކީ ވެސް ތަފާތު ތަނެއް، ތަފާތު މާހައުލެއް. އަދި ކަނޑުމަތިން އެއްގަމަށް އަރާ ހިސާބުން އަޅުގަނޑުމެންނަށް މަރުޙަބާ ކިޔާނީ ދިވެހި ރުއް. މި ރުކުން އެހެން ބަސްބަހުގެ އަހުލުވެރިންނަށް ފަނެއް ފަންތޮއްޓެއް، ފަންވަތެއް އިލޮއްޓެއް، ކާއްޓެއް ނާއްޓެއް ނުފެނުން ނަމަވެސް އަޅުގަނޑުމެން ދިވެހިންނަށް އެބަ ފެނޭ. އެއީ ކީއްވެތޯ؟ އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގެ މުއްސަނދިކަމުގެ ސަބަބުން. ރުކުގަ ގަންނަ ތަކެއްޗަށް އެހެން ބަސްބަހުގަ އެންމެ ނަމެއް ކިޔާ އުޅުނަސް، އަޅުގަނޑުމެންގެ ތެރެއިން މަދު ދިވެއްސަކަށް ގޮބޮޅިޔާ މިރިޔާ ކިހާ ކުރުނބާ ފެނޭ އެކި ރުއްރުކުން ގަބުޅި ކާށިން ކުރޮޅިއަށް ވާ ކަން ބަދަލު ބުނެދޭ ބަހުން. ވީމާ، ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަވަނީ އަޅުގަނޑުމެންގެ މާހައުލުގައިވާ ކޮންމެ ތަނަކަށް، ކޮންމެ ކަމަކަށް، ކޮންމެ އެއްޗަކަށް ދިވެހި ބަހުން ނަންދެވިފައިވާތީ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަވަނީ މި ބަސް މަރުނުވެ މިއަދުގެ ޖީލްތަކާ ހަމަޔަށް އައިސްފައި އޮތް އޮތުމުން. އެގޮތުން ބަހުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ކޮންމެ ބަހެއްވެސް ދުނިޔޭގަ ދިރި އޮންނާނީ އެ ބަހަކަށް ޒަމާނާ އެކަށީގެންވާ ބަސްކޮށާރެއް ލިބިގެން ކަމަށް. އެކަށީގެންވާ ބަސްކޮށާރެއް ނެތްނަމަ، މުވާޞަލާތް ކުރާނެ ލަފްޒުތަކެއް ނެތްނަމަ، އެ ބަހެއް ގުނަމުން އެދަނީ އެ ބަހުގެ އެންމެ ފަހުގެ ދުވަސްތައް. ނަމަވެސް، އަޅުގަނޑުމެންގެ ބަހުގަ ނަމާ ނަން އިތުރާ، ކަމާ ކަން އިތުރާ، ނަން އިތުރުގެ ނަމާ އިތުރާ އަކުރާ މަސްދަރުން އުފެދިފައިވާ އެތައް ސަތޭކަ ލަފްޒެއް އެބަހުރި. ޖުމްލަތައް ފުރިހަމަކޮށްދޭ މަސައްކަތު ލަފްޒާ، އެ ލަފްޒެއް ބުނުމުން އޭގެ މިނިވަން މާނަތަކެއް ދޭހަކޮށްދޭ އޮއްޓަރު ލަފްޒުތަކެއް އެބަހުރި. ދަންނަވަންތޯ، މި ލަފްޒުތަކުގެ ކެޓަގަރީއަށް ފާއިތުވީ ޒަމާންތަކުގަ ވަނީ އެތައް ސަތޭކަ ލަފްޒެއް އިތުރުވެފަ. މިއަދު އަޅުގަނޑުމެންގެ ބަސްފޮތުގަ 20 ހާހަށްވުރެ ގިނަ ނަން ހިމެނިފައިވާއިރު، 9 ހާހަށްވުރެ ގިނަ މަސްދަރު އެބަ ހިމެނޭ. 2000އެއްހާ ބޯދާ ބަހާ 100އަށްވުރެ ގިނަ މިސާލު ބަސް އެކުލެވިފައިވޭ. އާދެ، މުޅިއަކު 37 ހާހަށްވުރެ ގިނަ ލަފްޒު ދިވެހި ބަސްފޮތުން މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އާދެ، ވީމާ ދިވެހި ބަސްކޮށާރު ތަރައްގީވެ، މިއަދުގެ ޒަމާންތަކާ ހަމަޔަށް އައިސްފައި އޮތް އޮތުމުން ވެސް ބުނެދެނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން. އާދެ، ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ދެކިލުމަށް އަޅުގަނޑާއެކު މަސައްކަތުގެ މާހައުލަށް ޒިޔާރަތްކޮށްލަމާތޯ؟ މި މާހައުލުން އަޅުގަނޑުމެންނަށް ކަނބުރުގެ ނުވަތަ ދަގަނޑުގެ މަސައްކަތް ކުރާ ތަނެއް ފެނިދާނެ. މިތަނަކަށް ވަދެއްޖެ ނަމަ އަޅުގަނޑުމެންނަށް ގިރުބާ ފެންނާނެ، ކިރުނު ފެންނާނެ، މުށި ފެންނާނެ، އަދި ވިރުވާ އުނބާ ތައްގަނޑާ ހަނޑަހާ ފީރުވެސް ފެންނާނެ. އެގެއިން ނިކުމެގެން ގޯޅި އަޅާލާއިރު ފެންނަ ލިޔާގެއަށް ވަދެއްޖެ ނަމަ، ބޮމަކަނދާ ހަރާ އަތްގޮނޑިއާ ކަށިވަޅު ކަންޏާ ދިއުޅިއާ ކަށިބައި އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެގެއާ ޖެހިގެން ހުރި ފޭލިވިޔާ ތަނަށް ވަދެއްޖެ ނަމަ، ކާލި، ސަރަކަ، ވިޔާނޮޅި، އޮބި، ފިރޯށި، ތޭރި، ލޯކަށި އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެގޭ ކުރިމަތީ ހުރި ވަޑާންކުރާ ތަނަށް ބޯދިއްކޮށްލުމުން ވެސް ފެންނަނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން. ފުރުވާ، ރޮންދަލާ، ކީހާ، ކަމަޅިޔާ، ކަޅިސާ، ކަބީލަޔާ އާދެ މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. މަސައްކަތުގެ މާހައުލުގަ ބޭނުންކުރެވޭ ތަފާތު އާލާތްތަކަށް ވެސް ދިވެހި ބަސްކޮށާރުން ވަނީ ނަންދެވިފަ. ވީމާ، މި މަސައްކަތުގެ މާހައުލުގަ ބޭނުންކުރެވޭ ތަފާތު ވަސީލަތްތަކަށް ދެވިފައިވާ ނަންނަމުން ވެސް ބުނެދެނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން. އާދެ، ދެންމެއަކު އަޅުގަނޑު މިކީ ގިނަ ލަފްޒުތައް އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ދަރިވަރުންނަށް ނޭނގިދާނެ. މިއަދު ސްކޫލްތަކުގަ އިނގިރޭސި ބަހުން ކިޔަވާތީ އަޅުގަނޑުމެންނަށް ހީވަނީ ދިވެހި ބަސް ވަރަށް ފަގީރޭ، މި ބަހުގެ ބަސްކޮށާރެއް ނެތޭ. ނަމަވެސް ހަގީގަތުގަ މީ ވަރަށް ބޮޑު ކުށްހީއެއް. ހަގީގަތުގަ ފަގީރީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހެއް ނޫން. ދިވެހި ބަހުގެ ބަސްކޮށާރެއް ވެސް ނޫން. ފަގީރީ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ހިތް. ހިތް ހަމައެކަނި މި ލަފްޒަށް ބަލާލަމާތޯ؟ ހިތް ހެޔޮ މީހެކޭ ބުނުމުން ވަންނަ މާނައެއް ނޫން، ހިތް ހަރު މީހެކޭ ބުނުމުން އަޅުގަނޑުމެންގެ ހިތަށް ވަންނަނީ. ހިތް ތިރި މީހެކޭ ބުނުމުން ދޭހަވާ މާނައެއް ނޫން، ހިތް މޮޅު މީހެކޭ ބުނުމުން ދޭހަވަނީ. ހިތް ނުބައި މީހެކޭ ބުނުމުން ދޭހަވާ މާނައެއް ނޫން، ހިތް ބަލި މީހެކޭ ބުނުމުން ދޭހަވަނީ. އަދި ކޮބާތޯ ހިތް ކިޔުން، ހިތް ކެނޑުން، ހިތް ހަލާކުވުން، ހިތް ފަޅައިގެން ދިޔުން. އާދެ، މިހެން ގޮސް ހިތާ ގުޅުވައިގެން ވެސް އެތައް ލަފްޒެއް އުފެދިފައި އެބަހުރި. ވީމާ، ދިވެހި ބަސްކޮށާރުގަ އެންމެ ލަފްޒަކާ ގުޅުވައިގެން ވެސް އެތައް ލަފްޒެއް އުފެދިފައިވާ ގޮތަށް ބަލާލުމުން ހާމަވަނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން. އާދެ، ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންގެ ބަހުގައިވާ ދަރަޖަތަކަށް ބަލާލުމުން ވެސް އެބަ ހާމަވޭ. އެގޮތުން ކަމުގެ ކޮންމެ ލަފްޒަކަށް ވަނީ ދަރަޖައިގެ ތެރެއިން ބަސްކޮށާރަށް ލަފްޒުތަކެއް އިތުރުވެފަ. މިސާލަކަށް ބައްލަވާނަމަ، ބުނުން މި ލަފްޒުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ބުނުއްވުން ބުނެވިދާނެ، ވިދާޅުވުން ބުނެވިދާނެ، ޙަދީޘް ކުރެއްވުމާ ވަޙީ ކުރެއްވުން ވެސް ބުނެވިދާނެ. ހަގީގަތުގަ މިއިން ކޮންމެ ލަފްޒަކުން ވެސް ދޭހަވަނީ އެއްމާނައެއް. ތަފާތީ ނިސްބަތްކުރެވޭ ފަރާތް، ދަރަޖަ ދެވޭ ގޮތް، ބޭނުންކުރެވޭ ހާލަތު. ވީމާ، އަޅުގަނޑުމެންގެ ބަސްކޮށާރަށް މި ދަރަޖައިގެ ތެރެއިން އިތުރު މިވާ ލަފްޒުތަކުން ވެސް ބުނެދެނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަމާ ތިޔާގިކަން. އަދި ކޮބާތޯ މި ބަސްކޮށާރުގަ ލަފްޒުތައް އުފެދިފައިވާ ގޮތް؟ މަސްމަހާ މެހި، އާދެ، މަސް އެއީ އެންމެ އާދައިގެ މަސް، މަހާ އެއީ ބޮޑެތި މަސް، މެހި އެއީ އެންމެ ކުދިކުދި މަސްތައް. ހަމަ އެފަދައިން ގަސްގަހާގެއްސާ ފަތްޕިލާވެލި، ވާވެލާވެއްޔާ މާމެލާމެލި، އަދި ރަސްކަމާކެމާ ކަށުކަމާކެމެ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. މިފަދަ ލަފްޒުތައް އުފެދިފައިވާ ގޮތުގެ ފުރިހަމަކަމުންނާ ރީތިކަމުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް އެތައް ގޮތަކުން އެބަ ހާމަވޭ. އެކަން އަޅުގަނޑުމެންނަށް ފެންނަނީ އަޅުގަނޑުމެންގެ ވަށައިގެންވާ މާހައުލުން. މި ބަސް މަރުނުވެ މިއަދުގެ ޖީލުތަކާ ހަމައަށް އައިސްފައި އޮތް އޮތުމުން، އަޅުގަނޑުމެންގެ މަސައްކަތުގެ މާހައުލުގަ ބޭނުންކުރެވޭ ތަފާތު ސާމާނުތަކުން، އަދި އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގަ ލަފްޒުތައް އުފެދިފައިވާ ގޮތުން. އަޅުގަނޑުގެ އުއްމީދަކީ ތިޔައިން ކޮންމެ ކުއްޖަކީ ވެސް ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރާ ކުއްޖެއްކަމުގައި ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.